손들어 주는 거. 막 비벼가지고 치즈만 먹처럼 해서 있잖아. 한국에 나왔다가 안 먹어봤어? 안 먹었어. 어떡해. 한국에 없으니까. 아는 사람이 없는 거 아니야? 있는데 떡볶이를 내가 안 해. 뭐래요? 빨리 찍어줘 우리 먹게. 먹어도 돼? 먹어도 돼? 꼬다리 먹으니까 꼬다리 말고 좀 말고 좀 찍어. 아직 안 마셨어. 날새알 2개. 그래야 보내야지. 분담장. 정수기인가? 눈치 아무도 몰랐어. 눈치 보이는데? 진짜 짠할까? 자, 기다려봐. 이거 미치는 오케이. 나는 혼자 사진 찍었다고 끊은 줄 알았어. 난 끝났다 이러면서. 하기 전까지 땡갔잖아. 이거 뭐야? 왜 이렇게 맛있어? 아니 아니. Topped with a bit of mandarin kosher and some fried garlic. This one is a sweet soy ponzu dressing as well. Beautiful. Beautiful. Enjoy. Thank you. 나 밑에 자갈 먹는 건 줄 알았네. 먹는 거 아니야? 마늘 아니야? 먹는 거 아닌 것 같은데? 자갈인지 몰랐어. 우리 가게 물고기 키우거든? 가져가야겠다고? 나줘. 고기죠. 나 괜찮은데 이거 딱 건강하게. 얘 가벼운 거네. 아니 포크를 먹는 거야? 이거 앞으로 줘. 형이 소스 핥아 먹어. One, we got the yakinitori's coming up. So that's your chicken thigh yakitori, the wrap, and the pork thigh yakitori, with the apple mix up puree on top, and a bit of fur cow 치킨이랑 포크벨이래. 다리살이랑 삼겹살. 이거 맛있지? 거기 놔줘. 거기 내려놔줘. 저번 달에 캠핑 갔을 때 내가 모히또 해줬거든. 그러니까 그쪽으로 올린 거야?
바로 식단 조절하니까 제가 식단 조절하고. 여기 닦을 거 없어. 넣어줘. 넣어도 돼? 응. 그래, 들어가. 미안. 야, 죽으면 안 돼. 너 믿고. 우리랑 같이 먹자. 내가 할까? 우와, 들어갔대. 어딨어 밥이? 밥이 어딨어? 오, 먹는다.
모르는가?